އެލައިޑް އިންޓާންސް ޝޯގެ ދެވަނަ ބުރުގަ ވާދަކުރާ ފުރަތަމަ ދެ ޓީމަކީ ފެކަލްޓީ އޮފް ހޮސްޕިޓާލިޓީ އެންޑް ޓޫރިޒަމް ސްޓަޑީޒް އަދި ކްލިކް ކޮލެޖް. މި ދެ ޓީމް ވެސް ދެވަނަ ބުރަށް އައިސްފަވަނީ ފުރަތަމަ ބުރުގަ ވާދަކޮށް ކާމިޔާބު އަދި ތަފާތު މާކެޓިންގެ ހަރަކާތްތަކެއް ދެއްކުމަށްފަހު. އެފްއެޗްޓީއެސް. ފުރަތަމަ ބުރުގަ ފެކަލްޓީ އޮފް ހޮސްޕިޓާލިޓީ އެންޑް ޓޫރިޒަމް ސްޓަޑީޒް ވާދަކޮށްފަވަނީ ފެކަލްޓީ އޮފް މެނޭޖްމަންޓް އެންޑް ކޮމްޕިއުޓިން ސްޓަޑީޒްގެ ޓީމާ. ލޯކަލް ފްރޫޓްސް އެންޑް ވެޖިޓަބަލްސް ބޭނުންކޮށްގެން ޖޫސް ޖޮއިންޓެއް ހިންގުމަށް ހަވާލު ކުރެވުނު މި ޝޯގެ ވެސް ފުރަތަމަ ޓާސްކަށް އެފްއެޗްޓީއެސް ކާމިޔާބު ހޯދާފަވަނީ ޕްރޮމޯޝަން ޓެކްނިކްތަކާ، ތައްޔާރުކުރި ކްރިއޭޓިވް ޕްރޮޑަކްޓްތަކާ، އެ ޓީމުން ދައްކުވައިދިން ފުރިހަމަ ޕްރެޒެންޓޭޝަން އުކުޅުތަކުގެ ސަބަބުންކަން އިންޓާންސްގެ ޖަޖުންގެ ޓީމުން ފާހަގަކޮށްފަވޭ. އަދި ޖޫސް ޖޮއިންޓްގެ ސޭލްސްއަށާ ޓީމްގެ ހިންގުންތެރިކަން ފުރިހަމަ ދައްކުވައިދީފައިވުމުގެ ސަބަބުން ދެވަނަ ބުރުގަވެސް އެފްއެޗްޓީއެސްގެ ޓީމަކީ އެހެން ޓީމްތައް ޖެހިލުންވާ ފަދަ ހުނަރުވެރި ޓީމަކަށް ވާނެކަމީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ކްލިކް ކޮލެޖް. ކްލިކް ކޮލެޖް ދެވަނަ ބުރަށް ނުކުންނަނީ ފުރަތަމަ ބުރުގަ ރާއްޖޭގެ މަޝްހޫރު ރެސްޓޯރެންޓެއްގަ އަމިއްލަ ޕްރޮޑަކްޓެއް ތައްޔާރުކޮށް، އެ ޕްރޮޑަކްޓް މާކެޓް ކުރުމުގަ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ޕްރައިވެޓް ކޮލެޖް ކަމުގަވާ ވިލާ ކޮލެޖްގެ މައްޗަށް ކާމިޔާބު ހޯދުމަށްފަހު. ފުރަތަމަ ޓާސްކަށް ކްލިކް ކޮލެޖުން ވަނީ ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމާ، މާކެޓިންގެ ޚިޔާލުތައް އެކުއެކީގަ މަސައްކަތް ކޮށްގެން ވުޖޫދަށް ގެނައުމުގެ ހުނަރުވެރިކަން ދައްކުވައިދީފަ. 2009 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚިދުމަތުގެ އިނާމު ލިބިފައިވާ ކްލިކް ކޮލެޖްގެ ޓީމަކީ ޓީމެއްގެ ގޮތުގަ ފުރިހަމަ ވާދަކުރުމުގެ ހުނަރުވެރިކަން ރޭވުންތެރިކަމާއެކީ ދައްކުވައިދޭ ޓީމެއް. އާދެ، އެލައިޑް އިންޓާން ޝޯގެ ދެވަނަ ބުރުގެ ބައިވެރިންނަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް އުފާވޭ، އެއީ ފުރަތަމަ ރައުންޑް ކާމިޔާބު ކޮށްގެން ތިބޭފުޅުން ތި ތިއްބެވީ ދެވަނަ ރައުންޑަށް ވަޑައި. ދެން ފުރަތަމަ ރައުންޑުގަ ބައިވެރި ވެފަ ތިއްބެވި ދެ ކޮލެޖަށް ވާތީވެ، ވޭތުވެދިޔަ ތަނުގެ ތަޖުރިބާއަށް ބަލާފަ، މިފަހަރު ޖެހޭނެ ކުރިއަށްވުރެސް ރަނގަޅު ކުރަން، އިމްޕްރޫވްމަންޓްސް ހުންނަން ވާނެ. އެހެންވީމަ، އަނެއް މިފަހަރުގެ އަޅުގަނޑުމެން މި ހަވާލު ކުރާ ޓާސްކް ބައްލަވާލަންވީ. ފުދޭވަރަކަށް ޗެލެންޖިން ޓާސްކެއް އަޅުގަނޑުމެން މިފަހަރު މި ހަވާލު ކުރަނީ އިނގޭތޯ. މިފަހަރުގެ ޓާސްކަކީ ނޫނީ މިފަހަރު ތިކުދިން ކޮށްދެންވީ ކަމަކީ، ރާއްޖެތެރޭގެ ރަށެއް، އެ ރަށުގަ ވަޑައިގެން، އެ ރަށުގެ އާބާދީގަ ތިބޭ މީހުނަށް ފަތުރުވެރިކަމުން އާމްދަނީ ލިބޭނެ ކަހަލަ މަސައްކަތެއް ރާވައިގެން އެކަން ކޮށްދެއްވަން. ރަށަކީ ކާފަތޮޅު މާފުށި. މާފުށީގަ މިހާރުވެސް ގާތްގަނޑަކަށް ފަސްވަރަކަށް ގެސްޓް ހައުސް އެބަ ހިންގާ. ފުދޭވަރަކަށް ގެސްޓް ފިހާރަތަކެއް އެބަހުރި. އެހެންވީމަ ތިކުދިން ވަޑައިގެން މާފުށި ރައްޔިތުންނާ ބައިވެރިވެގެން ކައުންސިލާވެސް ވާހަކަ ދައްކާ އަދި އެނޫނަސް މިދެންނެވި ޖަމާއަތުގެ ތެރޭގަ ތިބި އެކަހަލަ ތަފާތު ސްޓޭކް ހޯލްޑަރުން، ހިއްސާވެރިން، ހިއްސާދާރުންނާ ވާހަކަ ދައްކައިގެން ރާވާ ދެއްވަންވީ ޕްލޭނެއް އިނގޭތޯ. އެ ޕްލޭންގަ މި ވާންޖެހެނީ އެ ޕްލޭންގެ ސަބަބުން ފަތުރުވެރިކަމުން އިތުރު އާމްދަނީއެއް ރަށަށް ލިބޭ ކަހަލަ ކަމަކަށް. ތިކުދިންނަށް މުބާރާތް ރާވާ ފަރާތުން މާފުއްޓަށް ގޮސް އެތަނުގެ މާހައުލް ބަލާ ޕްރީ ޕްލޭނިން ހަދަން. ވާހަކަޔަކީ މައުލޫމާތު އެއްކުރުމަށްޓަކާ 2 ގަޑިއިރު ދެއްވާނެ. އެ 2 ގަޑިއިރަށް ފަހު ދެން އޮންނާނީ އާއްމު އުސޫލެއްގެ ދަށުން އަޅުގަނޑުމެން ކުރާ ޕްލޭނިން އިނގޭތޯ. މިފަހަރު ޕްލޭނިން ވެސް ތަންކޮޅެއް ދިގުކޮށްލާފަ އިންނާނެ، 3 ގަޑިއިރުގެ ޕްލޭނިން އިންނާނެ. 3 ގަޑިއިރުގެ ޕްލޭނިންއަށް ފަހު ހަމަ އާދައިގެ މަތިން ޕްލޭން ޖެހޭނެ އަޅުގަނޑުމެންނަށް ޕްރެޒެންޓް ކުރަން، ހުށަހަޅުއްވަން. މިފަހަރު ހުށަހަޅުއްވާނީ ޖަޖުންނަށް އިނގޭތޯ. އެހެން މިފަހަރު ކުރިޔާ ޚިލާފަށް ހަމަ އަޅުގަނޑުމެން ވެސް ތިކުދިންނަށް ކިޔާދޭނަން ބައެއް ކަހަލަ ކަންތައްތައް ކުރެވިދާނެ. އެ ހިސާބުން އެކަމް އިނގޭތޯ. ޕްލޭންގަ ފުށުއަރާ ކަންތައްތަކެއް އެއްޗެއް ހުރިތޯ ބަލާފަ ކިޔާދޭން. ދެން ވަރަށް މުހިއްމު އެއްކަންތައް އެއީ މީ އެމީހުންނަށް ޑެމޮންސްޓްރޭޝަނެއް ދައްކަދެނީ ތިކުދިން. އެކަމަކުވެސް ހަމަ މި ޑެމޮންސްޓްރޭޝަން ދައްކާއިރުވެސް ކޮމިއުނިޓީ އިންވޯލްވްމަންޓް، އެ ރަށުގެ ރައްޔިތުން އެ ޕްރޮޖެކްޓުގެ ބައިވެރި ކޮށްގެން އެ ޕްރޮޖެކްޓް ރިއަލިޓީއަކަށް ހެދޭ ވަރަކުން އަދި އެ އިތުރަށް މާކްސް ލިބޭނެ. އަޅުމެން ބަލާނަން އެކަމަށް. އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ކުދިންވެސް ހަމަ ވަރަށް އެކްސައިޓް ވެފަހެން ތިބީ. މި ހަމަ ވަރަށް ތަފާތު ކްރިއޭޓިވިޓީ ބޭނުންކޮށްގެން ކުރެވިދާނެ ކަމަކަށް ވާތީ. ހަމަ މި ހަމަ ބަލާނަން ވަރަށް ތަފާތު އެއްޗެއް މިފަހަރު ފެނިގެން ދާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަން އަޅުގަނޑުމެންނަށް މި ހަވާލު ކުރެވޭ މަސައްކަތަކީ ތި ކުދިންނަށް ކުރެވޭނެ ވަރުގެ މަސައްކަތެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ތި ކުދިންގެ ހުންނާނެ ލަޔާޤަތާ ޤާބިލިއްޔަތު. އެހެންވީމަ، އެ ޢިލްމާ ހުނަރު ބޭނުން ކުރައްވައިގެން، just go and do it. މިހާރު އަހަރުމެން ވިސްނަން އެބަޖެހޭ މި ރެވެނިއުއަކީ މި ލޯންގް ޓާމް ބެނެފިޓަކަށް. ޓާސްކެއް ގޮތުގަ ލިބިފައިވަނީ ސީއެސްއާރް ޕްރޮޖެކްޓެއް. ދެން ސީއެސްއާރް ޕްރޮޖެކްޓެއް ގޮތުގަ ލިބިފައިވަނީ ފުދޭވަރަކަށް ވައިޑްކޮށް ގެންދެވިދާނެ ވަރަށް ހިތްހަމަޖެހޭ ބޮޑު ޓާސްކެއް. އެމީހުންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އެމީހުންނަށް ޕޮސިބަލްވީ ކޮން ކަމެއްތޯ؟ އަހަރެންގެ އައިޑިއާސްތަކާ. We are not generating No, we are not generating. We are giving some idea. ސެކަންޑް ރައުންޑް ދިޔައީ ހަމަ ޓީމް ގެދަރ ކޮށްލާފަ، ހަމަ ޕްލޭން ކުޑަކޮށް ޖައްސާ ބޮޑަށް ވިސްނީ އިވެންޓެއް، ޕްރޮޑަކްޓް ލޯންޗިންއެއް ކަހަލަ ކަމެއް ކަމަށް. Today what we have to do is we have to find out who is having the business extension plans. އަސްލު އެތަނުގަ ކޮން ކަމަކަށް ބޮޑަށް ބޭސް ވެފަ އިންނަނީ މިސާލަކަށް؟ މިހާރު މިސާލަކަށް ތުލުސްދޫ ވެއްޖާ ސާފު. ޓާސްކު ލިބުނީމަ ދެން ވަރަށް ނައިސް އަސްލު އެކަހަލަ ޓާސްކެއް ލިބުނީމަ އެކަހަލަ ރަށެއްގަ އިމްޕްލިމެންޓް ކުރަން ވަރަށް ރަނގަޅު ޓާސްކެކޭ ހިތަށް އެރީ ދޯ. It will work out. އަޅުގަނޑު މިހާރު ފުރަތަމަ މިކޮޅަށް އައިސް ޕްލޭނެއް މި ހަދާ، މިކޮޅު ކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތަކާ ބެހޭ ގޮތުން. ދެން އެގޮތުން އަޅުގަނޑު ތިން ޓީމެއް ގޮތަށް މި ބަހާލީ. އަޅުގަނޑު ފާތުންނާ އެއް ޓީމެއް، ދެން ރީހާނާ ނުހާ އެއް ޓީމެއް، ދެން ޝިފާޒް ވަކި. ޝިފާޒް ބޮޑަށް އަޅުގަނޑު މި ހެދީ މި ކައިރީގެ މި ރިސޯޓްތަކާ ކޮމިއުނިކޭޓްކޮށް، ދެން މިކޮޅުން ކޮމިއުނިކޭޓް ކުރަން ޖެހޭ އެކި އެކި ފަރާތްތަކާ ކޮމިއުނިކޭޓްކޮށް، އަޅުގަނޑުމެން މި އިވެންޓަށް ބޭނުންވާ ކަންކަމާ ބެހޭ ގޮތުން ބޮޑަށް ފެސިލިޓޭޓާއެއް ގޮތަށް. އަޅުގަނޑުމެން ދެ ކުދިންގެ ޓާސްކަކީ މި އަނެއް ޓޫރިޒަމްއާ މި ރިލޭޓެޑް ގޮތަށް ޓްރޭނިންއެއް މި ހަދަން ވެގެން މި ޓްރޭނިން ޕްރޮވައިޑް ކޮށްދޭން ބައިވެރިވާނެ މީހުން ހޯދަން. ދެން އެންމެ ފުރަތަމަ މި ވަންނަނީ މި އެޑިއުކޭޝަން އެންޑް ޓްރޭނިން ސެންޓަރ. މިތަނުގަ ބައެއް ކުދިން ތިބޭނެ މި އަހަރު ދޯ ޓޫރިޒަމް ރިލޭޓެޑް ދާއިރާއެއް ދާން. އެހެންވެ އެކުދިން މި ޓްރޭނިން ޕްރޮގްރާމްގަ ބައިވެރިވާނެ ޗާންސެއް އޮތްތޯ ބަލާލަން ވެގެން. މިއަތޮޅުގަ އަނެއް ކުޑަ ޓޫރިޒަމްގެ އިވެންޓެއް އަޅުގަނޑުމެން އެބަ އޯގަނައިޒް ކުރަން ސެޓަޑޭ. އެހެންވެ ކުޑަކޮށް އިންފޮމޭޝަން ހޯދާލަން ކަމަށް. ދެން މިހާރު ހުންނާނެ ކަންނޭނގެ ދޯ ކުރިން ވިޔަފާރި ކޮށްފަ ހުރި ބައިވަރު މީހުން ކޮންމެސް ސަބަބަކާ ހުރެ މިސާލަކަށް ގެސްޓުން ނާންނާތީ ނޫނީ ވިޔަފާރިތައް ދަށްވާތީވެގެން ހުއްޓާފަ ހުރި އެއްޗިހިތަކެއް. އެކަމް އަހަރުން ބޭނުންވަނީ އެ އެއްޗިހިތައް އަލުން އެމީހުންނަށް އެ ހުޅުވާ އޭގެން އެމީހުންނަށް ނަފާއެއް ހޯދަދިނުން. ބީޗް މާފުށި މި ގެސްޓް ހައުސްއަށް އައިސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލީމަ މި ބޭފުޅުންނަށް ދިމާވާ ވަރަށް ބޮޑު ދައްޗަކަށް މިވަނީ މި ރަށުގެ ގޮނޑުދޮށް މި ގިރުމުގެ މައްސަލަ. ދެން މި ބޭފުޅުންނަށް މިކަމަށް ހައްލެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ މިތަން ތަންކޮޅެއް ބޮޑަށް މި ބޭފުޅުންގެ ބިޒްނަސް ވައިޑް ކޮށްލެވޭނެ ކަމުގެ އުއްމީދު މި ބޭފުޅުން ގެންގުޅެނީ. އުރީދޫގެ ކަންތައްތައް ކުރަމުން ވެސް ރިސޯޓުތަކަށް އަނެކެތި ކުރިއިރު ބޮޑަށް ހެލްޕް އަހަރުމެންނަށް ލިބިފަ މި އިންނަނީ އަނެއް ކޮކޯ. ދެން ބިޔާދުއަކަށް އަނެއް ނުއެއް ލަން އަހަރުމެން ސިޓީއެއް ވެސް. އެކަމު ބިޔާދުން ވެސް ލިބޭނެ ކަމަށް ހަމަ އުއްމީދު ކުރެވޭ. އަސްލު ޕްލޭނިން މި ފެށެނީ އަހަރުމެން ލަންޗުގެ ފަހުން. އަހަރުމެން ބޭނުން ފުރަތަމަ ކޮމިއުނިޓީ ތެރޭ އިންފޮމޭޝަން ކަލެކްޓް ކުރަން. އަހަރުމެންނަށް ވަރަށް ފްރެންޑްލީ އަސްލު ކޮމިއުނިޓީއަކާ މި ދިމާވީ ކައުންސިލުން. މެނޭޖަރ ރެހެންދި ގެސްޓް ހައުސް. ދެން މި މިސް ސުޖާ. ސުޖާއަކީ މި ވޯޓަރ ސްޕޯޓްސްގައި އުޅޭނެ، އެކަމަކު މި އާޓްގެ ދާއިރާއިން ހަމަ ވަރަށް ކުރީގަ އުޅޭ ކުއްޖެއް ދެން. ސުވެނިއާ ޝޮޕްގަ ހުންނާނެ. ކޮބާ މިހާރު ރެހެންދި މަތީގެ މި ތިބީ. މަތީގެ. ގެސްޓުންނާ ދިވެހިންނާ ހަމަ ސޭމް ޕްރައިސް. އާދެ، އާދެ. ތަންކޮޅެއް ލަހުން ދަތާ. ޓަވަރުން ލިބޭތޯ ބަލަން. މީހުން އެއްކޮށްލާނެ މިސާލަކަށް ސަޓަޑޭގަ ތި ޖައްސަންޏާމު އަނެއް އެއްދުވަސް ކުރިން ޖެހޭނެ ރަށު ތެރޭގަ މި މިސާލަކަށް ޕޯސްޓަރަކާ އެއްޗެއް އެއްކޮށްލާ ކެންވަސް އެކާ އެއްޗެއް ދޯ. ދެން މިސާލަކަށް އޭތި ޖެއްސިދާ މިރަށު ބޯޅަދަނޑު ވެސް އެތަން ލިބޭނެ. އޭރު މިސާލަކަށް އަހަރުން އަތިރީގަ ޖައްސަންޏާމު އެފަޅީގަ. ތަންކޮޅެއް ވަގުތު އޮވެގެން މީތި ވާހަކަ ދައްކާލިއްޖެ ކުދިންނަށް ހަމަ ތައްޔާރުވެވިދާނެ. ސަޓަޑޭގަ އަޅުގަނޑުމެން މި ބާއްވަނީ. ދެން އަޅުގަނޑުމެން ފަސްޓް ޑެޑްލައިން ދީފައި އިނީމަ. ކުރިން ނީންނާނެތަ އެއްވެސް ގޮތަކަށް ޕްލޭނިން ޖެއްސޭ؟ ސާފުކުރުމުގެ ކަންތައް އޮންނާނެ ވަކި ގޮތަކަށް ހަމަޖައްސާ މީހާ ވަކި ބަޔަކާ ހަވާލުކޮށްފަ. އެހެންވީމަ ކުރީގަ އަހަރުމެން ރައްޔިތުން ނުކުމެގެން ކުރާ ކަހަލަ ގޮތަކަށް ނޫން މިހާރު އޮންނަނީ. 12 ތަން ނިމިފައި އިންނާނެ. މިހާރު ނިމިފަ ހުރި ތަންތަން އެބަހުރި އެކަމު ނުއެއް ހުޅުވާލި. ގެސްޓް ހައުސް. ގެސްޓް ހައުސް ހަމަ މި ހޮޓެލްސް، ލޯކަލް ޓުއަރިސްޓުން ހަމަ ލޯކަލް ޓުއަރިޒަމްގެ ތަންތަން މިހާރު ހަމަ. Presentation and exhibition. Exhibition. Presentation. Village. We decided that we'll be looking into two sectors of tourism. ޔޫނިއަން އުފައްދަ މި މާފުށި މިސާލަކަށް އެކަން އަބަދު އަބަދު އެގޮތަށް ވީކްލީ ނޫނީ. އަނެއް ފޮރިނަރސްއަށް އަނެއް $56، އެއީ 10% ސަރވިސް ޗާޖް ލާފަ، 6% GST، ދެން އަނެއް މި $8 ނަގާ ސިޓީ ޓެކްސް އަށް. މާފުށި އެ ރަށަށް ސަސްޓެއިނަބަލް ހަމަ ކުރިއަށް އޮތް ތާގަވެސް އެމީހުންނަށް ވާހަކައަކީ އިންކަމްއެއް ޖެނެރޭޓް ކުރެވޭނެ ކަމެއް، އެކަހަލަ ކޮންސެޕްޓެއް އެމީހުންނަށް އިންޓްރޮޑިއުސް ކޮށްދިނުން. އެއީ އަސްލު ޕްލޭނިންގ އެންމެ ބޮޑު އެއިމަކަށް ބަހައްޓާ ކަމަކަށް. ލޯކަލް އަތުން ނަގާ 200. ފޮރިނަރސް އޯޕަން Just who will be taking over this task, huh? And if you are handing over to the union, that also you mentioned. ރަނގަޅު އަސްލު ޕްލޭނިންނަށް ވަން ޑޭ އެކްޗުއަލީ ލިބިފަ އެބައިން. އެހެން ޕްލޭނިންނަށް ވަން ޑޭ ލިބުމަކީ ހަގީގަތުގަ ފުދޭވަރަކަށް ރަނގަޅު ވަގުތެއް ކަމަށް ބެލެވޭ. ދެން އޭގެ އިތުރުން އަނެއްކާ ޕްލޭނިންގ ޕްރެޒެންޓޭޝަން ތައްޔާރު ކުރުމަށް ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ވަގުތެއް ލިބިފައި. އެގޮތުން ހަމަ ހިތްހަމަ ޖެހޭ ޕްލޭނިން ކުރިއަށް ދިޔަ ގޮތާ ވަގުތު ދޭތެރޭގަ ވެސް. މިހާރު ވަރަށް މުހިއްމު ކޮންމެ ކުއްޖެއް ޓައިމް ލިމިޓް ކުރުން. 3 މިނެޓު ލިބެނީ އެތަނަށް އަރާ މާ ބައިވަރު ބޭކާރު ވާހަކަ ނުދައްކާތި. ޕްލޭންގަ ހުރިހާ އެންމެން ކަވަރ ކުރުން ވަރަށް އިމްޕޯޓަންޓް. Invitation letters. Yeah. Thank you. ކުދިން ވަރަށް ބޮޑަށް ވެލްކަމް. މީތި ޔޫސް ކުރަން ޖެހިދާނެ. މީތި ކުރާ ނަގާ ކޮމްޕިއުޓަރ 10 މީހުންގެ ޓީމެއް އުޅޭ. 10 މީހުން މި ކިޔަނީ މިތަނުން ނަގާ މީހުން ނަގައިގެން. އަޑު. އެހެންވީމަ، އަހަރުން އަޅެ ލިސްޓް އައުޓް ކުރެވޭނެ އަހަރުން ބޭނުންވާނެ އެއްޗެހިތައް މެނޭޖަރ. ނޭނގެ އެޖެންޑާ. އެޖެންޑާ ލިޔަންށޭ. އެންޓަޓެއިންމަންޓްސްގަ ވޮލަންޓިއާސްގަ އިންނަނީ ކައުންސިލްއާ ވިމެންސް ކޮމިއުނިޓީއާ ކޮމިޓީއާ ސުވެނިއާ ޝޮޕްސްއާ ގެސްޓް ހައުސްއާ ވޯޓަރ ސްޕޯޓްސްއާ. ވިސްނަނީ މޯލްޑިވްސް އެކްސްޕީރިއަންސް އެ ނަން ޔޫސްކޮށްފަ އަސްލު އޭތި ރެޕްރެޒެންޓް ކުރާ ކަމަށް މި ބަލަނީ އެއްކަ މި މޯލްޑިވްސް އަށް އައިސް އެމީހުން އަނެއް އެއްކަ ކުރެވިދާނެ ކަމެއް. އެހެންނޫނީ އަނެއް މި މޯލްޑިވްސްގެ ބަދަލުގަ އައިލެންޑް އެކްސްޕީރިއެންސް ވެސް ޖެހިދާނެ ދޯ؟ ލެކްޗަރިން ނުދޭތަ އެއްވެސް ކޯސްއެއް؟ ލެކްޗަރ ކޮލެޖުން ކުރާނެ. އަޅުގަނޑު މާފުށި މި ގަސްތުކުރާ އިވެންޓަކީ އަޅުގަނޑު މި ނަމަކީ މާފުށި އެކްސްޕީރިއަންސް. މީ އަނެއް އަޅުގަނޑުގެ އެއިމަކީ to demonstrate how locals can maximize tourism revenue. އެ އަޅުގަނޑުމެން އެއިމަކަށް ސެޓްކޮށްފަ މިއިންނަނީ. ޓާގެޓްކޮށްގެން އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްފަ ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑުމެން ވިޝަންއެއް ގޮތުގަ ފާހަގަކޮށްލަނީ ޓުވޯޑްސް އަ ފްރޮންޓިއަރ ކޮމިއުނިޓީ. އަނެއް މާކެޓިންގ މި އިންނަނީ ތީމަކާ އަނެއް މި ދެން އަޅުގަނޑުމެން އަމިއްލަ ލޯގޯއެއް ހަމަ އަނެއް ތައްޔާރު ކުރާ ގޮތަށް. މި ޕްރޮޑަކްޓަކީ މާކެޓިން މާފުށި އެޒް އަ ޓޫރިސްޓް ޑެސްޓިނޭޝަން. މަރޗަންޑައިޒިން އައިޓަމް، މެމޮރަބަލް ގިފްޓް. މި ޕްރޮމޯޝަން ގޮތުގަ ޖަސްޓް ލޯންޗް ޑޮނޭޓް ވެބްސައިޓް. ފުރަތަމަ މި ވެބްސައިޓް މި ލޯންޗް ކުރަނީ. ދެން މި އިންނަނީ އަނެއް އަޅުގަނޑުމެން މި އައިލެންޑްގެ ސްޕޮޓެއް ހަދާލާފަ. ދެން އިންޓްރޮޑަކްޝަން އޮފް މާފުށި ވިލެޖް. އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު މި ބޮޑު އިވެންޓަކީ. މާފުށި ވިލެޖެއް އަޅުގަނޑުމެން މި ތައްޔާރު ކުރަނީ. ލޯކަލްސް މި އިންނަނީ އައިލެންޑް ހޮޕިން އަނެއް 560. ވިލެޖުގަ އެރައިވަލް ވިތް ބޮޑުބެރު އައިޓަމްސްތައް ކުރިއަށް ދާ ގޮތަށް މި ސުބްރާން. އޭގެ ފަހުން އަދި އަނެއް އެ ވިލެޖުގެ މައުލޫމާތު އަންވާރު. އަނެއް ލޯކަލްސް އޯވަރނައިޓަކަށް މި އިންނަނީ 1060 ރުފިޔާ. ދެން އަޅުގަނޑު ކުރިން ބުނި ޓްރޭނިން ޕްރޮގްރާމް މި ގެންދާ ގޮތަށް މި ގަސްތު ކުރަނީ އެ ލިމިޓެޑް އިންވައިޓީސްތަކަށް އަޅުގަނޑު މި ހިސާބުގެ މި ގެސްޓް ހައުސްތަކުގެ އޯނާސްއާ އަދި އެތަނުގެ މެނޭޖްމަންޓާ ޕްލަސް މި ކަމަށް މި ޝައުގުވެރިކަން ހުރި ޒުވާނުން ބައިވެރިކޮށްގެން ޓްރޭނިން ޕްރޮގްރާމެއް. އިންޓަރނޭޝަނަލް އަޅުގަނޑުމެން ވޮލަންޓިއާސް އިންނާނީ ކައުންސިލް މެމްބަރސް، ވިމެންސް ކޮމިއުނިޓީ، ސުވެނިއާ ޝޮޕްސް، ގެސްޓް ހައުސް، ދެން ވޯޓްސް. ވިލެޖެއް ތައްޔާރުކުރުން. މި ވިލެޖަކީ މި އަނެއް ރާއްޖޭގެ ކުރީގެ ސަގާފީ ދިރިއުޅުން ދައްކާދޭ ކަހަލަ ގޮތަކަށް އަނެއް ތައްޔާރުކުރުން. އަނެއް މި ގައިޑް ކުރަން، ޓުއަރިސްޓް ގައިޑް ކުރަން. ދެން ރޯލްސްގަ މި އިންނަނީ each of us will be allocated for activities included in the package. ދެން މިކަހަލަ ވިލެޖެއް ތައްޔާރު ކޮށްލެވޭނެ ތަނެއް ގާތްގަނޑަކަށް ރެންޓަށް 2000 ވަރަށް ލިބިދާނެ ކަމަށް އަޅުގަނޑު މިކޮޅު ކައުންސިލް ވެސް ވާހަކަ ދައްކައިމަ އެބޭފުޅުން ވިދާޅުވި. މިކޮޅަށް އާދެވިއްޖެ އަޅުގަނޑުމެން މި ޕްލޭން ކޮށްފަ އިންނަނީ އަޅުގަނޑުމެން މި ޑިޒައިން ކުރާ ޕެކޭޖަށް ޓުއަރިސްޓުން މިކޮޅަށް ގެންނަން މި ވިސްނަނީ. މި ރަށަށް މި އަންނަނީ ގާތްގަނޑަކަށް ހަފްތާއަކު ދެ ދުވަސްވަރު ޓޫރިސްޓުން. އެ ޓޫރިސްޓުން މި އަންނަ ދުވަހު އެކަނި އަމުސިގެ ވިލެޖްގެ ބޭނުން މި ކުރަން ޖެހެނީ. ދެން އިންނާނެ ލަންޗާ ދެން އިވްނިން ފެސްޓިވަލް ދެން އިންނާނެ. 4 ޓު 6 ކުރިއަށް ދާނެ ފެސްޓިވަލް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ދެން މި ޕެކޭޖް ލޯންޗިން މި ހަވާލުކޮށްލުމާ. ވީކަކު 50 ވަރަކަށް ޓޫރިސްޓުން ގެނެވިއްޖެއްޔާމު 4 ވީކްސް މަންތަކު ގާތްގަނޑަކަށް އަޅުގަނޑު ޖެނެރޭޓް ކުރެވޭނެ ކަމަށް މިވަނީ 2000 ވަރަކަށް، 2000 ޑޮލަރ. އަޅުގަނޑު ގެނެސްދޭނަން މި ޓާސްކް އެކަމްޕްލިޝް ކުރުމުގަ އަޅުގަނޑުގެ ބަޖެޓް ހަދާފައި. ކެޕިޓަލަކަށް ލިބިފަ މިއިންނަނީ 12,000. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެޗްއާރަށް މި އެލޮކޭޓް ކޮށްފައި އިންނަނީ 3,200. މި އަޅުގަނޑު މުޅި ބަޖެޓަށް ބަލާއިރު، މި އިވެންޓްގެ ބަޖެޓަށް ބަލާއިރު، މި ޕްރޮމޯޝަން ކަންތައްތަކަށް ގާތްގަނޑަކަށް އަޅުގަނޑު މި އަނެއް އިންނަނީ ބެނާއެއް 1000. ސޭފްޓީ ސެކިއުރިޓީއަށް ވިސްނާފަ، މިކޮޅުން ޕޮލިސް ސްޓޭޝަނާ ޑީލްކޮށްފަ، އަނެއް މި ދެން ހަމަ ސިއްހީ މައްސަލަ. މި އަޅުގަނޑު ހަދާނެ ޓައިމްލައިނާ އެޗްއާރް މި އެކި ތަންތަކުން އެންގޭޖް ވާނެ ކުދިން. ވެލްކަމް ޓު މާފުށި. މި އަޅަނީ އަޅުގަނޑުމެން ޓީމްގެ ފަރާތުން. ކޮންމެ ޓީމް މެމްބަރެއްގެ އިންނާނެ މޭމަތީގަ މިހާރު ހަރުކުރަމުން މިދަނީ ޑިސްކަވާ މާފުށި ޖަހާފަ. އަޅުގަނޑުމެން ދެ ޓީމެއް އުޅޭތީ ނޯޅުވަން ވެގެން. ޕްލޭނިން ނިންމާފަ ޗޫޒް ކުރި ތަން ކަންނޭނގެ އަނެއް މީހުން ނަގާ ފެންނަނީ. ދެން އެމީހުން ޕްލޭނިންގެ ފަހު ދުވަހު އެކޮޅަށް ދިޔަ ކަމަށް ހަބަރު ލިބެނީ. ނަމް ދިޔަވެސް ފުރަތަމަ ތާސްޑޭގަ. އެހެންވީމަ ދެން އިންނަ ތަނަކުން ހަމަ ނަގަން ބޭނުންވޭ. ދެން އެ ހިސާބުން ދެން އިން ލަންޗް ސެޓަޕް ހަދަން މި ގަސްތުކުރިން އެހެން ތަނެއްގަ. އެކަމަކުވެސް ޓައިމް ކޮންސިއުމް ވާނެތީ އެއްކޮށް ހަމަ އެއްތަނަކަށް ފޯކަސް ކުރީ. އެހެންވީމަ ހަމަ ނެގި ތަން ވެސް ހިތްހަމަޖެހޭ. އަނެއްކޮޅުން އެތާ މި ލިބިފައި ހަދަމުންދާ ގެސްޓް ހައުސް އެއީ ބެކް އޮފީހެއް ގޮތަށް ޔޫޒް ކުރީ އެތަން ވެސް. އެހެން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ ލޮކޭޝަން. ޓާސްކެއް ޓާސްކަކަށް ވެފަ އަނެއް އެއް ރަށެއްގަ ކުރަން ޖެހުނީމަ ހަގީގަތުގަ މި މާފުށި ރައްޔިތުން ދެބަޔަކަށް ބަހާލަން ޖެހުމާ މާފުށި ރައްޔިތުންގެ ފުލް ތާއީދު ހޯދުމަށް ހަގީގަތުގަ ވަރަށް ދަތިވީ ހަގީގަތުގަ. ހަމަ އެއް ރަށެއްގަ ވީމަ ކޮމްޕެޓިޓާސް އަކީ ވެސް ހަމަ މި ދާއިރާގަ ފުދޭވަރަކަށް މަސައްކަތް ކޮށްފަ މި ސްޓަޑީ ކުރަނީ ވެސް މި ފީލްޑު ކަމަށް ވާތީވެ އެމީހުންގެ ނޮލެޖް ވެސް ހުންނާނެ ކަމަށް ގަބޫލު ކޮށްފަ އަޅުގަނޑުމެންގެ ޓާސްކު ހަގީގަތުގަ ބޮޑުވީމަޔާ އެއްކޮށް ވިސްނާފަ އިންނާނެ ސީދާ އެ ޓާސްކަށް ކޮންސެންޓްރޭޓް ކޮށްގެން މުޅި ދުވަސް އެއްކޮށް ޝެޑިއުލްއާ އެއްގޮތަށް ކަންތައްތައް ކުރިއަށް ދިއުމަށް މަސައްކަތް ކޮށްފަ ހުންނާނެ. މިހާރު އަޅުމެން މިއުޅެނީ މާފުށީ، އަޅުމެން ކުރީދޫ އައިސް މާފުށީގަ ރިސާޗް ކޮށްލުމަށް. އެންމެ މާފުށީގަ އާދަކާދައެއް މި ކަމެއް ރަށުތެރޭގަ ހިނގާ ކަމަށް ވަންޏާ ރަށުގެ ހުރިހާ ގެޔަކަށް ރަސްމީ ގޮތަށް ސިޓީ ފޮނުވާލާ. ދެން މިތަނު، މި ދޭތެރެ. މާފުއްޓަކީ ޓޫރިޒަމް ސެކްޓަރ ވަރަށް ބޮޑަށް ޑިޕެންޑް ވެފައި ރަށެއް ކަންނޭނގެ. އެހެންވީމަ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ ޓީމަށް މާފުށީގެ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑު ތަރުހީބެއް އެއްބާރުލުމެއް ލިބުނު. އެ ވަރަށް ކުޑަ ޓައިމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި ޕްލޭނިން، މުޅި ޕްލޭނިން އިމްޕްލިމެންޓް ކުރަން ޖެހުނީ. އެކަމަސް އެ ލިބުނު ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ކުދިން ސްކޫލަށް ދަމުން އަދި އިތުރަށް އަޅުގަނޑުމެންގެ މި ޑާންސަށް ތައްޔާރުވާން ޕްރެކްޓިސްތަކަށް ވެސް އަންނަމުން، ދެން ޕްލަސް ކައުންސިލްގެ ބޭފުޅުން ވެސް އެކި މީޓިންގްސްތަކަށް ދުރުވަމުން ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑު ޓައިމެއް ދިން. ސެޓަޕް ވެސް އެތަން ވެސް ހަދާލެވޭނެ. ދެން މިކޮޅުގަ ވޯޓަރ ސްޕޯޓްސް އެއްޗެހި މިހާރު ރެޑީ ކޮށްފަ މީ. ބަލާން. އެބައިންތަ ކޮންމެސް އެކެއްގެ ފައިވާން ދީގެ. ޔެސް، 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 ޔެސް. ފެނިއްޖެ، ފެނިއްޖެ. ތިޔޮ އަންނަނީ، ތިޔޮ އަންނަނީ، ތިޔޮ އަންނަނީ. އެސްކާޝަން. އެސްކާޝަން. 12 އަށް. 12 އަށް. 12 ގެ ކުރިން ނުގެންނާތި، 12:15 އަށް ގެނައުން. މިތަނަށް ކައިރި ހުންނަން ދޭ. އިނގޭ؟ މިހެން ޔޫޒް ކޮށް. އަސްލު ބުނެލާނީ އަނެއް މި އެމީހުން ޔޫސްކޮށްފަ އިނީ އަނެއް މި ޔޫސްކޮށްފަ އިނީ ރަށުގެ ވެސް ވަކި ހިސާބެއް ވަކި އޭރިއާއެއް އެކަނި. އަޅުގަނޑުމެންގެ ޓާސްކަށް ވެއްޖެ އަޅުގަނޑުމެން އިންނާނެ މުޅި ހަމަ އަނެއް މި މާފުށި އެއްކޮށް ޔޫސްކޮށްފަ. ދެން އެމީހުންގެ ޓާސްކް ވެސް ދެން އަނެއްތަނަށް ގާތްކޮށްލަދީބަ. މޭޒްތައް އެކޮޅަށް ގެންގޮސްދޭނެ. އޭރޭ ބުނަނީ މަތިން ދަމާ އެއްޗެއް. އެތަނަށް ދޯ. ނޫނޭ މައްޗަށް. މައްޗަށް ބޭނުން. ހާ، މީކާ. އުނދަގޫ ކަމަކަށް ވީ ދެން ސެޓަޕްސްތައް ދޯ ވަކި ގަޑިއަކަށް ނިންމަން މިސާލަކަށް، ވަކި ޓައިމިން މި އިންނަނީ އެގްޒެކިއުޝަންއަށް. ދެން ޓައިމިން ތެރެއަށް ހުރިހާ ސެޓަޕްސްތައް އޯކޭ ކުރަން ޖެހޭ. ދެން އެ ވަކިން ގަޑިގަޑިއަށް ސެޓަޕްސްތައް ނުނިމި ހުރީމަ ދެން އުނދަގޫވީ. މި ޕިކަޕް ލޮރީ ހޯދާނަ މި ގުޅަ. މި ރަށުގެ މީހުންނަށް މިއަދު އައިސް ތިބޭ ގެސްޓުން. މަޑުކުރަނީތަ މިކޮޅު އޮތީ؟ މި ގޭމް އެއްޗެހި ކުޅޭ މި އަސްލު މި ނަންބަރު ޖަހާލަން. އަނެއް މީހުންގެ ނޫނިއްޔާމު އަނެއް ޓީމްގެ އެމީހުންގެ މިސާލަކަށް ޓޫރިސްޓްސް ނޫނިއްޔާމު އަނެއް އެމީހުންގެ އެކްޓިވިޓީސްތައް ދާތީ އަނެއް ބުނަންޏާމު އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް ނޫނިއްޔާ އަޅުގަނޑަށް ނުކުރެވޭނެ ކަމަކަށް އެއްވެސް ވަރަކަށް ފީލްއެއް ނުވޭ. އެ ސަބަބަކީ އަޅުގަނޑުމެންގެ ވެސް އިން ބޮޑު ޕްލޭނެއް. އަޅުގަނޑު ހަމަ އޭތި އެންމެ ފުރަތަމަ ދުވަހުންސުރެ ފެށިގެން ވެސް މި ނިމެންދެކެ ވެސް ކޮންފިޑެންސް އިން އަޅުގަނޑު ޓީމާ ދޭތެރޭގަ ޕްލޭންކޮށްފަ ހުރި ކަންތައްތައް އޭތި އިމްޕްލިމެންޓް ކުރެވޭނެ ކަމާ ދޭތެރޭގަ. މިހެން ވައްދާލަ. ބަންނަން އަޅު ރޯދަ އެތަނެއް އިނގޭތަ؟ މިތާ އުޅޭ ކުއްޖެއްތަ؟ އެންމެ ޔުނިކް ކަމަކަށް އަންމެގެ ބޮޑުބެރުވެސް ޔުނިކް ވާނެ. އެރަށުގެ ހަމަ ކުޑަކުދިން ބޭނުންކޮށްގެން ބޮޑުބެރު ޖަހާފަ ހުންނާނެ. ދެން ޑާންސަރސް ވެސް އެއީ ހަމަ ސްކޫލް ކުދިން ޓްރޭން ކޮށްގެން އެހެރީ ޑާންސް ކޮށްފަވެސް. ވޯޓަ ސްޕޯޓްސް ބޭނުންކުރާ އެކަހަލަ އެއްޗިހި ދައްކާލުން މި އޮންނަނީ. އަގަކީ ވޯޓަ ސްޕޯޓްސް ޔޫސް ކުރެވޭނެ. ދެން މި ހަޓަކީ މިހާރު މި ހެދެމުންދާ ހަޓަކީ މިކޮޅުގަ ހަމަ ލޯންގް ޓާމްއަށް ހަމަ ޔޫސް ކުރެވިގެންދާނެ ހަޓެއް. އަބަދުވެސް ވޯޓަ ސްޕޯޓްސް ހަމަ. ވަރަށް ހަމަ ރަނގަޅު އެކްސްޕީރިއަންސެއް މި ކޮށްލެވުނީ. އަދި ހާއްސަކޮށް އެންމެ އިސް މީހެއްގެ ގޮތުން ހުރިހާ ކަމެއް ހޭންޑްލް ކުރަން ޖެހުނު. ހަމައެކަނި ޓީމް ކުދިންނެއް ނޫން. ހަމަ އެރަށުގެ އެކި މީހުން ވެސް އިންވޯލްވް ކޮށްގެން ކުރާތީ އެއީ މި ނުދަންނަ ބައެއް. އެހެންވީމަ އެމީހުން ވެސް އިންވޯލްވް ކޮށްގެން އެކަމް އެމީހުންގެ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުމާ އެއްކޮށް ލިބުނީމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ. އެހެން ވަރަށް ސްމޫތް ކޮށްދިޔައީ. ވަރަށް ރަނގަޅު އެކްސްޕީރިއަންސެއް މީ. ސަރވިސް ހޯދަން ދާން ކަންނޭނގެ ތަންތަނަށް ދޯ. މިހާތަނަށް ތިބޭ ތަންތަނުން ތިން ރަނގަޅު ސަރވިސްއަކާ ތިން ނުރަނގަޅު ސަރވިސް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަނެއް ބެކަޕްއަކީ ވެސް ހަމަ އަނެއް ޓީމަށް މި ކޮމްޕިޓިޓާސްއަށް ވެސް ހަމަ ހެލްޕް ވާ ގޮތަށް އެ ރަށުގެ ކޮމިއުނިޓީއަކަށް ވާތީ އެ ރަށަށް ފައިދާ ކުރާނެ ގޮތަކަށް އެމީހުން މަސައްކަތް ކޮށްފަ ހުންނާނެ. އެހެންވީމަކާ ވަކި އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެންނަށް ލިބިފައި ބެކަޕަކީ ސީދާ އެމީހުން ހަމައެކަނި މި އަޅުގަނޑުމެންނާ އެކީގަ ފުލް ޓައިމް ދީގެން ހަމައެކަނި އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ކަމަކަށް މި ހުރިހާ މަސައްކަތެއް ކުރީ. އެހެންވީމަކާ މި ވަކި ގަބޫލެއް ނުކުރެވޭ އެގޮތަކަށް މީހުންނަށް ވަކި ދަތިތަކެއް ކުރިމަތިވާނެއެކޭ އަޅުގަނޑުމެންގެ މި ބެކަޕާ ދޭތެރޭ. ކެމެރާ ހިތަށް ހުރެ އެންމެން މިހާ އެޓެންޝަނަށް ގެނައިމަ. ވަރަށް ގިނައިރު ކޮށްފަ މި ކެވުނީ. ކީއް ކުރާނީ؟ ބިޒީކޮށް އުޅޭތީ ދޯ. ވަގުތެއް ހާވާ މި ކަނީ ހަމަ. މި ވާހަކަ އަސްލު ގެންނަން ޖެހުނު ސަބަބަކީ އެ ބޭނުންވޭ މިސާލަކަށް މިއަދު މިތަނަށް އައިސްގެން މި ތިތިބީ ކޮންމެސް ގައިމު ކޮންމެސް ކަމަކަށް އިޖާބަ ދީގެން މި މައުލޫމާތުތައް ހޯދާ މިތާ ދައްކާ ވާހަކަތައް އަޑުއަހަން ކަސްޓަމަރ ކެއާ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ ގޮތަކާ ވިޔަފާރި ބައްޓަން ކުރެވޭނެ ގޮތެއް ހޯދުމަށް އަސްލު އައިސް ތިތިބީ. އެކަމަށް އޭގެ އިތުރަށް އެބަ އެނގޭ ބަޔަކު ރާވައިގެން މި މައުލޫމާތުތަކެއް ދޭން އުޅޭކަން. މީހުން ލޯންޗް ކުރި ވެބްސައިޓެއް މާފުއްޓަށް. އެ ވެބްސައިޓުގަ ހުރި ފޮޓޯ ގެލަރީއަށް ބަލާލާއިރު އެންމެ ފުރަތަމަ ބޭސިކް ވަންނައިރުވެސް މި އިންނަނީ ވޯލްޑް ކްލާސް ހޮޓަލެއްގެ ރެސްޓޯރެންޓެއް ބައިންދާ އެތާގެ ފުޑްއާ އެއްޗެހި. ދެން އަނެއް ތަންކޮޅުން ވެބްސައިޓަކަށް ބޮޑަށް ބަލާއިރު ވިސްނާލަން އެބަޖެހޭ މާފުށީގަ ނެތްކަމެއް އިންޓްރޮޑިއުސް ކުރަން މި ޓާސްކަށް. މާފުށީގެ ކޮންމެ ހޮޓަލެއްގަ އެބަ ހުރޭ ވެބްސައިޓް އެންމެ ފޭމަސް booking.com އަށް އިންޓްރޮޑިއުސް ކޮށްފަ، ލިންކް ކޮށްފަ. އެހާ މާފުށީ މި ވެބްސައިޓް އަނެއްހެން އެއީ އެތަނަށް އެހާ ޔޫސްފުލް ކަމެކޭ ނުބުނާނެ. އެކަމަކު ވެލްކަމް ޓްރެވެލް ޓު މާފުށި އެހެން ކިޔާ ވެބްސައިޓެއް އިނީމަ އެ ޔުނިކް އެބަވޭ ސީދާ މާފުއްޓަށް ވަކިން ވެބްސައިޓެއް ހެދިފަ އިންނަކަން. އެކަމް މި ބުނާ ގޮތަށް އެތާ ޓޫރިޒަމް ރިލޭޓެޑް މީހުން ހަމަ އުޅެނީ ޕާސަނަލް ވެބްސައިޓްތައް ހަދާ އެންމެ ފޭމަސް އޭރިއާތަކަށް ހަމަ އޭތި ލިންކް ކޮށްގެން. Government will take care of those kids. So now actually, you know, the coconut. In earlier days, we used to remove the shell like this. ރަނގަޅު ކަމެއް ދޯ ކުރަން. މިކަހަލަ ކަންތައްތައް މިހެން ކުރީމަ ދޯ މީހުންގެ ހިތަށް ވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުން ވެސް ލިބޭ. ވަރަށް ހިތްހަމަޖެހޭ މިކަހަލަ ކަންތައްތައް ކުރީމަ. Open again and bend it from here. I hope it would benefit the community. I hope so. And I like it very much. This is also a traditional. So after every meal, all the Maldivian used to have this. This is era coconut with, even I'm also going to try. Anyone like to try? And here is the dough. Oh, how many people? trip looks like a great initiative to sustain and develop cultural crafts and overall development into children. And the competitive spirit, moreover, would foster and further make teams realize the importance of cultural identity, traditional arts and crafts, and not only for tourists. I can imagine how interesting it is for the local population to observe this, to take part in it. It's a great initiative, and I hope it continues to be like that. Ideas for the culture here, to show the culture to tourists, it's very good, nice. It's a nice time to spend here, and I think we like that. It's very nice, and we have some, in the evening there is not too much to do, so it's nice to spend time to see the culture local, and to meet the new people and to make some friends. So usually when you travel, you just go from the hotel to hotel, and you didn't see any local people, nothing. So we always, when we are traveling, we try to go to local pubs and local markets to see the real life, and we see it in Maldives, and we like that. To play Raivaru and stuff like songs. އަސްލު ވަރަށް ސަޅި، ވަރަށް އިމްޕްރެސިވް މިތާން އަސްލު ފެނިފަ. ދެން ހީވަނީ އަޅުގަނޑަށް ހަމަ މީތި ލޯންގް ޓާމްގަ ވޯކް ކުރާނެހެން. އަސްލުގަ ގިނަ ފަހަރަށް މިހިން އައިސް ޕާސަނަލީ ބަލާލީމަ ކަންނޭނގެ މި އިނގެނީ. ދެން ޕާސަނަލް ކޮންޓެކްޓްސް އެބޭފުޅުންނާ ހެދުނީމަ އަސްލު ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ދެން ޓުއާ އޮޕަރޭޓަރސުންނަށް އަސްލު ފަސޭހަ ވާނެ ކަންނޭނގެ މިކަހަލަ ކަންތައްތައް ކުރިއަށް ދިޔައިމަ، އާ ކަންތައްތައް މިގޮތަށް ފެށުނީމަ ގެސްޓުން ވެސް ގެންނަން ފަސޭހަތަކެއް ވެގެން ދާނެ. އެ ތަނެއްގެ ހުންނަން ޖެހޭނެ ދެއްތޯ ގެސްޓުން ބޭނުންވާ ކަހަލަ ފެސިލިޓީސްތަކަކާ އިންޓްރެސްޓްވާ ކަހަލަ ކަންތައްތަކެއް ލިބެން. އެލައިޑް އިންޓާންސްއާ ތިންކް މޯލްޑިވްސް އެސޯސިއޭޝަން ގުޅިގެން ޓީވީއެމުން ދައްކަވަމުންދާ ރިއަލިޓީ ޝޯ ދަ އިންޓާންސް ޝޯގެ މިއަދުގެ ޓާސްކް އަޅުގަނޑަށް ލިބިފައި ސީއެސްއާރް ޕްރޮޖެކްޓްގަ އިންޓާންސް ޓީމްގެ ފަރާތުން ހިންގި ޕްރޮޖެކްޓް. އެ ޕްރޮޖެކްޓް އަޅުގަނޑުމެން ހަދާފައި ވެބްސައިޓް ރަސްމީ ގޮތުން އަޅުގަނޑުމެން ކްލިކް ކޮލެޖްގެ ފަރާތުން މާފުށީގެ ގެސްޓް ހައުސް މާފުށީ ޓޫރިޒަމް އެސޯސިއޭޝަންއާ ހަވާލުކޮށްދިނުމަށް ވަރަށް ހަދިޔާކޮށްދިނުމަށް ވަރަށް އަދަބުވެރިކަމާއި ކްލިކް ކޮލެޖްގެ ޑީން އަރިހުން އެދެން. އިސްވެރިޔާ މުފީދްގެ އަރިހުން. މުފީދް. އޯކޭ. ދިޔަ ގޮތާ އަސްލު ހަމަ ރިއަލް ޓްރޫތް. ކިހިނެއް ހުރިހާ ކުދިންގެ ހާލު؟ ރަނގަޅު. މިހާރު ތިކުދިންނަށް އެނގިލައްވާނެ މި ބޯޑްރޫމް، ބޯޑްރޫމަކީ ތިކުދިން ޕްލޭން ކޮށްފަ އެގްޒިކިއުޓް ކުރި މަސައްކަތްތަކުގެ ނަތީޖާ އަސްލު ދޭން ޖެހޭ ހިސާބަކީ ބޯޑްރޫމް. މި ހަފްތާގަ މޮޅުވާ ދެ ޓީމުގެ ތެރެއިން ކޮންމެސް އެއް ޓީމެއް ދާނެ ފައިނަލްއަށް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ނިންމުމެއް ނިންމާ ހަފްތާއަކަށް ވާނެ. ފުރަތަމަ ދެ ޓީމުގެ ތެރެއިން އަޅުގަނޑުމެން މި ގަސްތުކުރަނީ ސުވާލު ކޮށްލަން އެފްއެޗްޓީއެސް، ފެކަލްޓީ އޮފް ހޮސްޕިޓަލިޓީ އެންޑް ޓޫރިޒަމް ސްޓަޑީސް. އަޅުގަނޑު ދެން ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ވަރަށް ރަނގަޅޭ ދެ ޓީމުގެ މަސައްކަތް. ރާއްޖެތެރެ ރަށެއްގަ ގޮސް ރައްޔިތުންނާ ގުޅިގެން ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތައް ވެސް އޭގެ ތެރޭގަ ހިމަނާގެން ޝާމިލް ކޮށްގެން ތި ދެ ގްރޫޕުން ވެސް ދެ ކޮލެޖުން ވެސް ކޮށްދެއްވި މަސައްކަތްތައް އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ. ދެން ރަށުގެ ބައެއް މީހުންނާ ވާހަކަ ދައްކާލީމަ އެމީހުން ވެސް ވަރަށް ހިތްހަމަޖެހިފަ ތިބި. ކިހިނެއްތޯ ތާނީ އަނެއް ޓީމް ވާހަކަ ވިދާޅުވީ؟ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު ވަރަށް ފޯރިއާއެކީ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަމުން ދިޔަތަން. ދެން އަނެއްހެން އަޅުގަނޑު މި ކުދިންގެ ވާހަކައެއް ބަލާލާފަ ކަންނޭނގެ އަނެއްހެން ބޮޑު ޖަޖްމަންޓްތަކަށް ދާނެ އެންމެ ފަހުން. އެކަމް އަޅުގަނޑަށް ހަމަ ފެނިގެން ދިޔައީ ހަމަ ވަރަށް މި ވަރަށް ވަރުގަދަ ހަމަ ކުރިއަށްވުރެ އަދި މިފަހަރު ހީވޭ ހަމަ ވަރަށް ފޯރިއާ އެކީގަ އެއްބައިވަންތަކަމާ އެކީގަ މަސައްކަތް ކުރަމުން ދިޔަ. ޕްލޭނިން ސްޓޭޖުގަ ވަރަށް ތަފްސީލްކޮށް ތިކުދިން ބުނަމުން ގެންދިޔައީ އެ ރަށް މާފުށި އެޒް އެން އައިލެންޑް ޓޫރިޒަމް ޑެސްޓިނޭޝަންއަކަށް. އެހެންނަމަވެސް ހަމަ ދޭތެރަކުން ވާހަކައިގެ ތެރޭގަ ފަހުން އެގްޒިކިއުޝަންގެ ތެރޭގަ ބުނަމުން ގެންދިޔަ މި އެކްސްކާޝަން ޓު ލޯކަލް އައިލެންޑެއްގެ ވާހަކަ. އެއީ ކިހިނެއް އެރި އޮޅުމެއްތޯ އެއީ؟ އެކްސްކާޝަން ޓު ލޯކަލް އައިލެންޑް. އޭގަ އިންނަނީ މާފުށީގެ އެކްސްކާޝަންއެއްގެ ވާހަކަ އެ ބުނަނީ. މާފުށީގަ ހުންނަ އިސްލާހިއްޔާއާ ޖަލު ސަރަހައްދާ އެ ތަންތަން އެ އަންނަ ގެސްޓުންނަށް އެކްސްކާޝަންއެއް ގޮތަށް ދައްކާލާ ވާހަކައެއް. ދެން މި ޕެކޭޖްގަ އިތުރަށް އެކްސްކާޝަންއެއް ގޮތުން މިސާލަކަށް ކައިރީގަ އޮންނަ ސޭންޑް ބޭންކްތަކަށް ގެސްޓުން ބާބިކިއު ހަދަން ދިޔުމާ އެކަހަލަ ބައިތައް ދެން އެ ބޭފުޅުން ކުރިއަށް އޮތްތާ ދާނެ. އެ ދުވަހު ބޮޑަށް އިންނާނެ ހަމަ ރަށު ތެރެ ދައްކާލުން، މާފުށި ދައްކާލުން. އަޅުގަނޑު ޖެނެރަލީ ވަރަށް ރަނގަޅު ހުރިހާ ޓީމްތަކުން ވެސް އަނެއް ލާފައިން އެފަޓް. އެހެން ވަރަށް ބޮޑަށް މަރުހަބާ ހުރިހާ ޓީމްތަކަށް ވެސް. ދެން ނަސީމް ވިދާޅުވި ޕޮއިންޓް އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން ބޭނުން. ކޮމިއުނިކޭޓް ކުރާއިރު މިހާރު ތީ އެކްސްކާޝަން. އެކްސްކާޝަން ތެރެއިން އެކްސްކާޝަން އައިމަ ކުޑަކޮށް ކޮންފިއުޒިން ވޭ. އޭތި އެޑްރެސް ވެސް ރަނގަޅަކަށް ހިޔެއްނުވޭ ކުރެވިފައި ހެނެއް ދެންމެ ވާހަކަ ދެއްކިއިރު ވެސް. އެހެންވީމަ އެއީ އެކަހަލަ ކަންތައްތައް އަދި އަމްދުން ބައިވަރު އެކްޓިވިޓީސް ތީ އެންނައިރު އެކަހަލަ ކަމެއް ލާފަ އިނީމަ، އަންކްލިއަރ ކަމެއް ލާފަ އިނީމަ ހީވާނެ ޕެޑުކޮށްލާފަ އިނީ. ތަންކޮޅެއް އެއްޗިހި އަސްލު ހުރިވަރަށް ވުރެ ގިނަކޮށްލާފަ ހުރީ. އެއްޗިހި ވަރަށް ރަނގަޅަށް މި ކްލިއަރވާން ޖެހޭ ކަންނޭނގެ. އަނެއްހެން ޖެނެރަލީ ރާވާލާ ޝެޑިއުލްކޮށް އެ ހުރިހާ ކަމެއް ޕްލޭނިން ސްޓޭޖަސްގަ ގެންގޮސް ހުރިގެން ވަރަށް ރަނގަޅު. ދެން ބްރޭންޑިން ސައިޑުން ވިސްނާލާއިރު ވެސް ޑިސްކަވަރ މާފުށި ޓީމް ޑިޕްލޯއި ކޮށްގެން މަސައްކަތް ކުރަން އުޅުނުއިރު މި ހުރިހާ ޓީމް މެމްބަރސްގެ ޓެގު ޖަހާފަ ހުރުމާ އެކަހަލަ ކަންތައް ވެސް ވަރަށް ނޯޓިސް ކުރެވުނު. ޓީމް ސްޕިރިޓަށް ވެސް ދެންވާނެ އަނެއްކާ މި ހަމަ ޑިފަރެންޝިއޭޓް ކުރަން މީހުންނަށް ވިޒިބަލް ސައިނެއް ވެސް ލިބޭނެ. އެކަހަލަ ކަންތައް ވަރަށް ރަނގަޅު. އަޅުގަނޑު މި ޓީމް ސްޕިރިޓަށް ބުނީމަ ފާހަގަކޮށްލަން މި އެފްއެޗްޓީއެސްގަ މި އަޅުން ޕްލޭނިން ސްޓޭޖްގަ ހީކުރީ ވަރަށް ހަމަ އެސައިން ކުރެވިފަ ހުރި ޓާސްކްތައް ވަކި ވަކި ކުދިންތައް ކުރަމުން ގެންދާނެ. އެކަމަ އެއަށްވުރެ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އިންޑިވިޖުއަލް ވަކި ކުއްޖެއް ނުވަތަ ވަކި ދެ ކުއްޖެއް ތަންކޮޅެއް ކުދިން ތަކަށް އެ ވަގުތުން ވަގުތަށް ޓާސްކްތައް އެސައިން ކުރަމުން ދިޔަތަން. އަނެއްހެން މި ތަފާތޭ އަޅުން މި ދަންނަވަން މިއުޅެނީ މި އެ ފެންނަ މަންޒަރުންނާ އެ މަސައްކަތް ކުރަމުން ދިޔަ ވަގުތު އެ ތަނުން ތަނަށް ވަގުތުން މަސައްކަތް ހަވާލު ކުރަމުން ދިޔަތަން. އެހެންމަ ވަރަށް ބޮޑަށް ހީވޭ މިހާރު ވަގުތު އައިސް ޖެހުނީމަ މިކަން މިގޮތަށް ކުރާށޭ އެހެން ބުނަމުން ދިޔަ ތަން މަންޒަރު ފެނިގެން ދިޔަ. އޭތީގަ ވެފަ އިންނަ ގޮތަކީ އަޅުގަނޑުގެ ކޮންމެ މީހަކަށް އިންނަނީ ވަކިން ޓާސްކެއް ހަވާލުކޮށްފަ. މިސާލަކަށް މާކެޓިން، ބަޖެޓިން، ދެން މި އަނެއް އެޗްއާރް، ލޮޖިސްޓިކް. ދެން އެޗްއާރް ލޮޖިސްޓިކް އެތާގަ ތިބެންވާ މީހުން އެއީ. ދެން މާކެޓިންގެ ކަންތައް ހިސާބުން ނިމުނީ ކަންނޭނގެ އެ ދުވަހަށް. ދެން ބަޖެޓިން ވެސް އިންނާނީ އެކަހަލަ ގޮތަކަށް. ދެން ބަޖެޓް އިތުރަށް މި އަނެއް ކަމެއް ކުރަން އޮތީ އޭނައަށް ހަވާލުކޮށްފަ އިންނަނީ. ދެން އެމީހުން ބޮޑަށް ކަސްޓަމާސްއާ މި އިންޓަރެކްޓް ކުރަން ފޮނުވާފަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ކުރިއަށް ގެންދޭ. ދެން މި އަނެއް އެތާގެ ސެޓަޕް އެ އިތުރަށް ކުރަން ޖެހޭ މި ކުރިއަށް ހުރި އިވެންޓަކަށް ތައްޔާރުވާން ވެގެން އަބަދުވެސް އެޗްއާރް ލޮޖިސްޓިކް އެކަން ހަރަކާތްތެރިވަމުން އެގޮތަށް އަޅުގަނޑު ގެންގޮސް އިންނަނީ. ދެން އަޅުގަނޑު ހިތަށް އެރި ހަމަ މި ޕްރޮމޯޝަނަލް ވާހަކަތައް ދެއްކެވިއިރުގަ، ނުކުރެވި ދިޔަ ބައެއް ކަންތައްތަކާ ދޭތެރޭ ސުވާލު ކޮށްލާން. ޓީވީ އެޑެއްގެ ވާހަކަ ވެސް ދެއްކެވި. އެއްޗިއްސެއް ނުއެއް ފެނޭ، ކިހިނެއްތޯއޭ އެހެން އެ ވާން ޖެހުނީ؟ އަނެއް މާކެޓިންއަށް އަޅުގަނޑުމެން އިންނާނެ ހަމަ ޓީވީއަށް ވެސް އަނެއް މި ދީފަ އިންފޮމޭޝަން، ހަމަ ޕްރޮގްރާމެއް، ލައިވް ޕްރޮގްރާމަކަށް އަރާފަ އިންފޮމޭޝަން ދީފަ ހަމަ މި ޕެކޭޖާ ބެހޭ ގޮތުން. ދެން އަނެއް އަޅުގަނޑުމެން ބްރޯޝާސް އިންނާނެ ހަމަ ކައިރި ރިސޯޓްތަކަށް ފޮނުވާލާފަ. ދެން އެ ރިސޯޓްތަކުން އަނެއް މި ހަމަ ގެރެންޓީ ދީފަ އިންނަނީ ފިއުޗާގަ ވަރަށް ގިނަ ޓުއަރިސްޓުން ވެސް މި ޕެކޭޖް ނަގާނެ ކަމަށް. މި ޕޮލިސީ ލެވެލް ކަމެއްވީމަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ފިއުޗާގަ މި ޕެކޭޖް ނަގާނެ ކަމަށް ބުނެލާފަ އިންނަނީ ރިސޯޓުން ވެސް. ދެން ފޭސްބުކް ޕޭޖެއް ވެސް ޓުވިޓާގަ ވެސް ހަމަ ޓުވީޓް ކޮށްފަ ހަމަ އިންނާނެ. ދެން އަޅުގަނޑުމެން އިންނާނެ ހަމަ ކެންވަސްއެއް ވެސް ހަދާލާފަ ހަމަ. ދެން އަނެއް މި ހަމަ އެރައިވަލް ސްޕޮޓްގަ އަޅުގަނޑުމެން އިންނާނެ ވުޑުން އަނެއް މި ވެލްކަމް ޓު މާފުށި ޖަހާފަ ހަމަ އެ ސަސްޓެއިނަބަލް އެއްޗެއް ގޮތަށް ހަމަ އަބަދުވެސް އޭތި ތާ އިންނަ ގޮތަށް ހަރުކޮށްލާފަ. ހުރިހާ ބޭފުޅުންނަށް ހަމަ އެ ރަށަށް ދާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އޭތި ފެންނަ ގޮތަށް ހަދާލާފަ އިންނާނެ. ވަރަށް ރަނގަޅު ހިޔާލެއް އެއީ. އަނެއް ހަމަ ތި ޓީމާ ގުޅޭ މާފުއްޓަށް ވެލްކަމް ކޮށްފަ މާފަރީގެ އެކްސްޕީރިއަންސް ދީފަ އަނބުރާ ދިޔުން. ދެޓް އިޒް ފައިން. އެކަމް ކުދި ކުދި މި ކަންތައްތައް އެބަހުރި ކަންނޭނގެ ހަމަ ވަރަށް ބޮޑަށް ލެކްސް ވެފަ އެއްކަމެއް ފާހަގަކޮށްލެވޭ. އެއީ މި ބެނާ އިން ޑިރެކްޝަން. މި ބެނާ މި އިންނަނީ ކެޕްޓިވް އޯޑިއަންސް މިހާރު އެތަނަށް ގޮސް ތިބޭ މީހުންނަށް ފެންނަ ގޮތަށް. އެކަމް އެތަނުން ހުރަސް ކުރާ މީހުންނަށް ފެންނަ ގޮތަކަށް ނޫން. އެ ފޭސް ކުރަނީ މި އައިލެންޑަށް ވަންނަ މީހުން އެހެން ނޫނީ އެދިމާލުން ދަތުރު ކުރާ މީހުންނަކަށް ނޫނޭ، އެކްޓިވިޓީސް ކުރިއަށް ދާ މީހުންނަށޭ. އެ ކިހިނެއް ވެގެން ހަދާފަ އިން ގޮތެއް ބާ؟ ބެނާގަ އަޅުގަނޑުމެން ހަދާފަ އިންނާނެ މި އެއް ކެންވަސް އިންނާނެ ހަދާފަ. ދެން އެހެންވީމަ އެ ދުވަހު އެ ތާގަ އެރައިވް ވާ ޓޫރިސްޓުންނާ ދިމާއަށް އަޅުގަނޑުމެން އޭތި ހަދާފަ އިންނާނެ. މި ބޭރު ބަޔަކު ޚާއްޞަކޮށް ފަތުރުވެރިންތަކެއް ރަށަކަށް ޒިޔާރަތް ކުރާއިރުގަ ފުރަތަމަ އެމީހުންނާ ރަށުން އެ ބައްދަލުކުރާ ބައްދަލުކުރުން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ؟ ކީއްވެގެންތޯ އޭތި އެހާ ބޮޑަށް ފެއިލްވެގެން އެ ދިޔައީ؟ އަނެއް ވެލްކަމް ކިޔުމުގެ ދެ ގްރޫޕެއް އިންނާތީ އަޅުގަނޑު ފުރަތަމަ ފޯކަސް ކުރީ އެ ރަށުގެ ރައްޔިތުން އިންވޯލްވް ކުރުމަށް. އެހެން ނަމަވެސް މި ގިނަ އަދަދަކަށް މިސާލަކަށް އަންހެން ކުދިންނާ ފިރިހެން ކުދިން. ދެން އެ ކުދިން ވެސް އެކަމް ބޮޑަށް ފިރިހެން ކުދިން އަޅުގަނޑުމެންނަށް އަނެކެތި ކޮށްފަ އިންނަނީ. ދެން ހަވީރަށް މި ދެން އަނެއް އޯކޭ، މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑުމެން ޖެހިލަމާ ހިނގާތޯ ކްލިކް ކޮލެޖް އިނގޭތޯ؟ ފުރަތަމައިނުން ވެސް ހަމަ އަނެއް ޕްރެޒެންޓޭޝަން ވަގުތުގަވެސް އަޅުގަނޑަށް ދެން ވަރަށް ފާހަގަކުރެވުނު ކަމެއް އެއީ، ތިބޭފުޅުން އެކަ ވިޝަން އޮބްޖެކްޓިވް އެއްޗެހި ހެއްދެވިއިރުގަ އަޅުގަނޑަކަށް ދެން އެހާ ހިތެއް ހަމައެއް ނުޖެހުނެ. އެހެންނަމަވެސް މަސައްކަތްތައް ރާވާގެން ކުރިއަށް ގެންދެވިލެން އަޅުގަނޑު ވަރަށް ހަމަ ހިތްހަމަޖެހޭ. އެހެންނަމަވެސް މި ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ޓްރޭނިން ޕްރޮގްރާމެއްގެ ވާހަކަ ދެއްކެވި. ދެން ޓްރޭނިން ހިންގަން ވެސް ހިންގެވި. އެހެނަސް އޭގެ ތެރޭ ހަމަ ވަކިން އެތަނުން އެ ކްލިޕެއްގަވެސް ފެނޭ އެ ރަށުގެ އެންވަޔަރަންމަންޓް ދައްކާފަ. މި ރަށުގަ ތިމާވެށީގެ މައްސަލަތައް ވަރަށް ބޮޑޭ. ރަށުގެ ރައްޔިތުން ވެސް ހަމަ ޝައުގުވެރިވެ އަހައްމިޔަތުކަން ދޭ އެއް ކަމެކޭ، މައްސަލައެއް ގޮތުގަވެސް ފާހަގަކުރާ އެއް ކަމެކޭ އެއީ ތިމާވެށި. ދެން ކީއްވެގެންތޯ އެ ޓްރޭނިން ޕްރޮގްރާމުގަ އެ ވާހަކަތައް ނުދެއްކިފަ އޮތީ؟ އަދި އޭގެ އިތުރުން މުޅި ޕްރޮގްރާމް ހިންގެވިއިރުގަ ތިމާވެށި އެއީ އިޝޫއެއް ކަމަށް، ޕޮޒިޓިވްކޮށް ވިޔަސް ނެގެޓިވްކޮށް ކަމަށް ވިޔަސް، މީހުން ޝައުގުވެރި ކުރުމަށްޓަކާ އެ ވާހަކަތައް ނުގެނެވުނީ. އަޅުގަނޑު މި ލިބިފައި ވަގުތަށް ބަލާއިރުގަ ފުދޭވަރަކަށް މި ކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެންނަށް ޓްރޭނިން ލިބިފައި. އެގޮތުން ދެން ޓްރޭނިންގ އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް ކޮށްލާފަ އިންނާނީ ބިޒްނަސް ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށް އެ ޓޮޕިކް ގޮތުގަޔާ ދެން ކަސްޓަމަރ ރިލޭޝަން އެ ދެ ޓޮޕިކް އަޅުގަނޑު ނަގާފަ އިންނާނީ. ދެން ތި ވިދާޅުވި ގޮތަށް މި އެންވަޔަރަންމަންޓަކީ ފުދޭވަރަކަށް ބޮޑު އިޝޫއެއް ގޮތުގަ ރަށުގެ ގިނަ ބޭފުޅުން ވެސް ފާހަގަކޮށްލާފަ އޮތީ. ރަނގަޅު އެއް ޑިލިވަރަބަލް ކަންނޭނގެ ހަވާލުކުރީ ރަށު ރައްޔިތުންނަށް ވެބްސައިޓް. އޭގެ ފަހަތުގައި އޮތް ވިސްނުން އަދި އެއްފަހަރު ކިޔާދީފާނެ. އަނެއް އަޅުގަނޑުމެން އެއް އޮބްޖެކްޓިވަކީ އެއީ މި އެ ރަށުގެ ހުރިހާ ގެސްޓް ހައުސް އޯނާސްއެއް އެމީހުން ވަކިވަކިން އިންޑިވިޖުއަލީ އޭތި މާކެޓް ކުރަނީ ކަމަށް ވަނީވެއްޖިޔާމު، މިހާރު އެބަހުރި ކަންނޭނގެ އެމީހުންގެ ބައެއް ވެބްސައިޓްތައް ހަދާ. އެކަމު އެ ހުރިހާ އެއްޗެއްގެ މެއިންޓެނެންސް ހަރަދާ ޕްލަސް ދެން އެމީހުން އެ ޑޮމެއިންސްތަކަށް ޕޭ ކުރަން ޖެހޭ އަދަދާ އެ ހުރިހާ އެއްޗިއްސެއް އެއް ވެބްސައިޓަކަށް ގެނެސްސިންޏާމު އަޅުގަނޑުމެން ޓީމަށް ވިސްނޭ ހަމަ ޔަގީނުން ވެސް އެމީހުންގެ އެ ކޮސްޓް ވަރަށް ބޮޑުތަން ދަށްވެގެން ދާނެކަން. ދެން އަނެއް އަޅުގަނޑު އަނެއް ވިސްނުމަކީ އެއީ މި އެ ހުރިހާ ބޭފުޅުން މިހާރު އެގްރީވެގެން އެސޯސިއޭޝަން ހެދުމުގެ ކަންތައް ވަރަށް ބާރަށް ކުރިއަށް ދަނީ. ގާތްގަނޑަކަށް ވިތިން 2 ވީކްސް އަޅުގަނޑުމެން ފޯން ދިމާ އަޕްޑޭޓްސް ވެއްޖެއްޔާމު އެސޯސިއޭޝަން ރަޖިސްޓްރޭޝަނާ ހިސާބަށް ދާނެ. ދެން އެބޭފުޅުންގެ މިހާރު ވިސްނުމަކީ އެ އެސޯސިއޭޝަން ހަދައިގެން އެ އެސޯސިއޭޝަންއިން އެ ރަށުގެ މި ޓޫރިޒަމް ކަންތައްތައް އަޕްލިފްޓް ކުރަމުން ދިޔުން. އެހެންވީމަ އެމީހުން ޔުނައިޓް ކުރުމާ، އެމީހުންގެ ކޮސްޓްތައް ވީހާވެސް ބޮޑަކަށް ދަށްކުރުމާ، ދެން އޭގެ އިތުރަށް މި އެކި ޓޫރިސްޓުންނަށް އެކި ބޭފުޅުން މާކެޓް ކުރާނެ އެކި މި ފަރާތްތަކެއް ދެއްތޯ. އެހެން ވެއްޖެއްޔާ ޓާގެޓް އޯޑިއަންސްތައް އެކި ބައިބަޔަށް ބަހާލައިގެން އެކި ބޭފުޅުން ލިބިވަޑައިގަންނާނީ ވަކި މި ގެސްޓް ހައުސްތަކެއް ދެއްތޯ. އެހެންވީމަ މިސާލަކަށް އެ ބަލާލާ ޓޫރިސްޓް މީހާ އެރަށުގެ ހުރިހާ ގެސްޓް ހައުސްތަކެއް އެއް ވެބްސައިޓަކުން ފެނުނީމަ އެ ޓޫރިސްޓް އީޒީ ވާނެ ކަންނޭނގެ ހުރިހާ އިންފޮމޭޝަން އެކެއްޗަކުން ބަލާލަން. އެކަހަލަ ތިން ވިސްނުމެއްގަ އަޅުގަނޑު ވެބްސައިޓް ޑިވެލޮޕް ކުރަމުން ގެންގޮސްފައި. އެހެންވީމަ ދެން މާ ގިނައިރު އަނެއްހެން ކުރެވޭކަށެއް ނެތް. އަޅުގަނޑުމެންނަށް ދެއްވާ ކުޑައިރުކޮޅެއް. ތެންކް ޔޫ. ވަރަށް ޖަޖަސް ވަރަށް ޕޮޒިޓިވް އަޅުގަނޑާ ދޭތެރޭގަ. މުޅިން ވެސް ދީފަ ހުރީ ޕޮޒިޓިވް ކޮމެންޓްސް. އަޅުގަނޑަށް ވެސް ވަރަށް ހިތްހަމަޖެހުނު އަސްލު އަނެއް ކޮމިއުނިޓީއާ ގުޅިގެން ކޮށްފަ ހުރި މަސައްކަތާ. ދެން އަނެއްހެން ފުދޭވަރަކަށް ސަކަރާތް ވެސް ޖަހާފަ ހުރި. ދެން it's about enjoying your work. އެއްޗިހި ރަނގަޅު. މޮޅުވާނެ ކަމަށް މި ބަލަނީ. ދެން އެބަ ހުރި އަދި ގަބޫލު ނުކުރޭ ބައެއް ކަންތައްތައް އަނެއް ޓީމްގެ ސައިޑުގަ އައިއްސަ ހުރި. އިންޓަރެކްޓިވް ހަމަ މީޓިންއަކަށް ވިޔަފާރިވެރިންނާ ހުރިހާ ޓުއާ އޮޕަރޭޓަރުންނާ އެ ހުރިހާ މީޓިންއެއް ހިނގަމުންދިޔަ ކަލްޗަރަލް ވިލެޖުގަ ހުރިހާ ޑާންސްތަކާ އެ ހުރިހާ ސައުންޑާ ހުރިހާ ކަމެއް ހަމަޖައްސަމުން އެ ހުރިހާ ކަމެއް ވެގެންދިޔަ. ވަރަށް ހުނަރުވެރި ވިސްނުން ތޫނު ދެ ޓީމް. ވަރަށް އެއްވަރު ދެއްތޯ؟ އެހެން ހަމަ ވަރަށް އެއްވަރޭ ވިދާޅުވެ. ޕަރސެންޓް. އަޅުގަނޑަށް ޕްލޭނިންގ އެކި ކަންތައްތަކަށް ވިސްނުމާ ދެން މި ޓާސްކު ދެވުނު ޓާސްކަށް އެޓޭކް ކުރުމުގަ ހަމަ ދެ ޓީމް ވެސް ހަމަ ވަރަށް އެއްވަރު. ކްލިކް. ކޮންބައެއްތަ މޮޅުވާނީ؟ ހަމަ މި ޝޯގައި ހަމަ ދަންނަވަން އޮތީ ހަމަ 110% އެބައޮތޭ ކްލިކް އިންޓާންސް ޓީމަށް މި ރައުންޑުން ވެސް އަޅުގަނޑު މޮޅުވާނެ ކަމަށް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ބަލިވާނެ ކަމަކަށް. އެންމެ ފުރަތަމަ ދުވަހުއްސުރެ މިއުޅެނީ ހަމަ މޮޅުވާން މޮޅު. ކްލިކް ދެރަވެއްޖެ ކިހިނެއް ހަދާނީ؟ އަނެއް ކްލިކް ދެރަވެއްޖާމުސް އަޅުގަނޑުމެން އަނެއްހެން އެއީ ދެރައެއްކަމަށް ބަލައެއް ނުގަންނާނެ. އަޅުގަނޑުމެންނަށް ކުރެވުނު އެކްސްޕީރިއެންސްއެއްގެ އަޅުގަނޑުމެން ފިއުޗާގަސް ޔޫސް ކުރާނެ އެއްޗެއް ކަމަށް އަޅުގަނޑުމެން ހަމަ ދެކޭނަން. އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެން މިދިޔަ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސް ހަގީގަތުގަ އިންޓާންސްގެ ސަބަބުން. ވަރަށް ވަރަށް އުފާވޭ ތި ކުދިންގެ ޝުއޫރުތައް ތިހިރީ ހަމަ ރަނގަޅަށް. މީކީ ހަގީގަތުގަ ދެރަވުމާ މޮޅުވުމުގެ ފައިސަލާ ކުރާ ކަމެއް ނޫން މިކަމަކީ. ދެ ކޮލެޖް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މި ޕްލޭނިން ސްޓޭޖުގަ ވެސް ހުނަރުތައް ދައްކުވާ ދެއްވާ އެބަހުރި. އެއްޗެއް ބުނެލާނަން އިނގޭ. މި ޑިސްކަވަ މާފުށި އެފްއެޗްޓީއެސް އަޅުގަނޑަށް ވަރަށް ކަމުދިޔަ މި އެ އެޕްރޯޗް އަނެއް ފެއްޓުނީއްސުރެ ނިމެންދެން ވެސް. އެސް ބްރޭންޑިން. އެސް ބްރޭންޑިން. ހަމަ މި އަނެއްކާ އެ ތީމެޓިކް ލިންކޭޖަސް ވެސް ވަރަށް ރަނގަޅު. ވެލްކަމް ފައްޓައިގެން ދެން ޓްރެޑިޝަނަލް ލަންޗެއް ދެން ހުރިހާ އެއްޗެއް އަޅުގަނޑު ވަރަށް މި ކަމުދިޔަ. ދެން އަނެއް ކްލިކް އާ ބެހޭގޮތުން އަޅުގަނޑުގެ އޮތް ވާހަކަޔަކީ ސީއެސްއާރް ކޮމްޕޯނެންޓް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވިފަ ވަރަށް ރަނގަޅަށް އެބައި ގެންދެވިފަ އޮތްކަމަށް ހީވޭ. އެއީ މި ޓްރޭނިންގެ ބަޔާ، ޗައިލްޑް އެޑިއުކޭޝަން އެންޑް ޓްރޭނިން ސެންޓަރގެ ބައި އިންކޯޕަރޭޓް ވުމާ، އަދި އިތުރަށް މި ކުޑަކުދިން ލައްވާ ހަރަކާތްތައް ހިންގުމާ، އެ ހުރިހާ އެއްޗަކަށް ބަލާ ސީއެސްއާރް ކޮމްޕޯނެންޓް ވަރަށް ރަނގަޅަށް އިމްޕްލިމެންޓް ވެފައި. ނޭވާ ހިފަހައްޓާލާ ވަގުތުކޮޅު އައިސް މިއޮތީ. އަޅުގަނޑު މިފަހަރު ނަތީޖާ އިޢުލާން ކުރާނީ ތަފާތު ގޮތަކަށް. ދަ އެލައިޑް އިންޓާންސް މި މުބާރާތުގެ ފައިނަލްގަ ބައިވެރިވާނީ ކްލިކް ކޮލެޖް. އަޅުގަނޑުމެން ކުރި މަސައްކަތާ ބަލާފަ އެމީހުން ކުރި މަސައްކަތް ވަރަށް ކުޑަ މަސައްކަތެއް އެމީހުން ކޮށްފަ އިންނަނީ. އަޅުގަނޑުމެން ފުލް ޑޭ އޮޕަރޭޝަން އިންނަނީ. ކޮމްޕެއާ ނުކުރަން، އަޅުގަނޑު ގަބޫލު ނުކުރަން އެ ކޮމްޕެއާ ކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން އެ ސެޓަޕް ހަދާފާނެ އެންމެ 2 އަވަރސް ތެރޭގަ ވެސް. ހަދާ ދައްކާފާނެ މިހާރު ވެސް ފޮނުވިއްޔާ.